งานศพแบบไทยๆ ครับ โดยเฉพาะตามชนบท ก่อนสิเอาศพลงในโลง สิมีขั้นตอน ขั้นตอนหนึ่งก็คือการใส่น้ำบักพร้าว ล้างหน้าศพ ล้างหน้าคนตายนั่นเองครับ หลายคนคิดว่าแค่ล้างหน้าให้สะอาด ให้ดูดี แต่คนโบราณบอกว่ามันบ่แม่นแค่นั้น เพราะว่าเชื่อกันว่าน้ำบักพร้าวเป็นของบริสุทธิ์ บ่ผ่านดิน บ่ผ่านไฟ บ่ผ่านการปรุงแต่ง จึงใช้ล้างสิ่งสกปรกออกจากร่างคนตาย ก่อนสินำศพลงไปในโลงครับ สิ่งนั้นนั่นก็คือน้ำบักพร้าวนั่นเอง แต่ที่ล้างออกไปบ่แม่นแค่คราบเลือด บางครั้งก็ยังมีคราบน้ำตา คราบน้ำเหลือง คนเฒ่าคนแก่เล่าว่าน้ำบักพร้าวนี่แหละซ่อยล้างความอาฆาต ความพยาบาท แรงยึดติดกับทางโลก เช่นที่เคยอยู่เป็นมนุษย์อยู่ในสมัยที่ยังมีชีวิตอยู่ครับ สิ่งที่ค้างคาอยู่ในร่างกายของคนตาย เพราะถ้าศพใดตายโหง ตายผิดธรรมชาติ วิญญาณก็ยังคงวนเวียนอยู่ บ่ยอมไปผุดไปเกิด มีคนเคยแอบเอาน้ำบักพร้าวนี่ละไปล้างหน้าศพ แล้วก็เอาน้ำบักพร้าวนี่ไปเทถิ่มโดยที่บ่ถูกที่ คืนนั้นฝันเห็นคนตายมายืนอยู่หน้าบ้าน แล้วเว้าว่า ของกู ของกู แบบนั้น บางบ้านเล่าว่า หลังจากที่ล้างหน้าศพด้วยน้ำบักพร้าว ใบหน้าของศพที่แข็งแกร่งแข็งกร้าวกลับดูสงบลง เหมือนกับว่ายอมรับชะตากรรมของตนเอง แต่ถ้าหากว่าพิธีนี้เฮ็ดบ่ถูกบ่ต้อง เฮ็ดแบบลวกๆ กลางคืนสิได้ยินเสียงฮ้อง เสียงคราง หรือว่าเห็นเงาคนเดินวนอยู่ในบ้านนั่นเอง เพราะเขายังบ่สะอาดพอ บ่พร้อมที่สิลาโลกนี้ไปนั่นเองครับ ดังนั้นน้ำบักพร้าวล้างหน้าศพจึงบ่แม่นแค่ความเชื่อ แต่มันคือการส่งวิญญาณ บอกวิญญาณว่าถึงเวลาแล้ว ให้ไปสู่ภพภูมิที่ดี ถ้าคืนใดได้กลิ่นน้ำบักพร้าว ทั้งที่บ้านนั้นบ่ได้ผ่า บ่ได้ซื้อ จงจำไว้ให้ดี บางทีอาจสิมีคนบางคนกำลังรอให้เฮาไปจัดการเรื่องนี้ก็ได้ครับ ฝากคุณผู้ฟังกดติดตาม ปักคอมเมนต์มาใต้วิดีโอคลิปนี้ เป็นกำลังแรงใจของผู้จัดครับ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ